좋아해요. 전 안 좋아요. 그쵸? 네. 조개가 잘. 아니, 단거든 왜 비싸게 받아, 이 새끼들. 하찮은 조개 갖다가. 아니, 보통 7만 12만원. 아, 새끼. 원래 조개가. 조개 제일 하찮은 거잖아요. 아니면 회로 먹던 거 하지. 근데 여기 있는 회는 잡아서 파시는 거예요? 아니죠? 대명어대가 다 90%가 양식이죠. 그쵸? 우리가 가을에는 안 하고 잡아서 우리 낚시 한번 여기 배들 많잖아요. 응. 내가 더 잡아놓은 걸로 시작하면 지나가면 애들이 또 줘 먹으라고. 여기는 딱 세 가지 내가 책임져줘. 뭐요? 세 가지. 어떤 거? 술, 안주, 웃음. 아, 웃잖아. 괜히 웃잖아. 왜 웃잖아. 아니, 맞다, 너 무슨 내가 코미디는 아니잖아. 내가 무슨 일이야? 아니 근데 괜히 웃잖아. 대박입니다. 그러면 이 어선들은 뭘 잡아요? 레저에 즐기는 거예요. 낚시도 하고 해리지 이렇게 소라 잡을 때 개인 소라 잡고. 소장이죠? 예, 예. 근데 그래도 이 배가 띄우려면은 뭐 신고하고 이래야 되는 거 있어요? 그런 건 없어요? 없어요. 아니 여기 토백이들 알면 그냥 갖다 대면 돼요. 관리비 한 달에 뭐 30에서 50원 주면 받고 안 주면 많고. 관리비도 있구나. 근데 배는 건수하기 힘들어요. 건수하는 게 이게 그렇죠. 이게 차로 말하면 파킹 시킨 거거든요. 정박 시킨 건데 그리고 바람 불면 무조건 왔다 가야 돼. 선주들은 바람 불면 내가 잘 맸는데도 풀릴 수도 있고 끊어질 수도 있고 파도 때문에. 그리고 다른 배가 와서 칠 수가 있어. 그래서 무조건 와야 돼. 그리고 신에 항상 꽂아놔야 돼. 쟤들 다 그냥 안 꽂다가 지금 야 니를 다 꽂아놔. 그럼 배 빼. 그랬더니 다 꽂아놔. 잘못되면 나 같은 사람들이 올라가서 배 절로 안전한 데로 돌릴 수 있어야지. 이거 없으면 어떡하냐고. 근데 겨울에는 이거 눈 오는 날 삼겹살 구워 먹는 게 참. 여기서도 그거 먹어요? 한 방는 내리는 안 춥잖아요. 네. 쌀이 있는 내리는 추워. 쌀쌀해서 쌀이 는인데 한 방는 내리는 무조건 와요. 삼겹살 갖고 신김치하고. 아, 나는 여기 항상 있습니다. 아, 진짜요? 감사합니다. 꼭 한번 오겠습니다. 예, 진짜. 그리고 저 주변 분들 한 4명, 6명 같이 와요. 관계없어. 그때는 당신 애들이 이거 지인들한테 야 내가 다 쏠게 와. 그래서 빠먹죠. 그렇죠. 그 이 한방 내릴 때면 여기에 또 뭐 쳐야 되겠다. 그쵸? 눈 막기 싫어하는 사람들은 또 내가 쳐놓지. 막기 싫어하는 사람이 일로 들어와서 내가 안 맞게 해주고 막고 싶은 사람은 바깥에서 맞으면서 먹는 거. 한방날은 안 추워요. 한방날이. 그렇죠, 맞아요. 아, 진짜 한방 내리면 안 추웠다. 진짜. 아니 원래 한방 낼 때는 안 추운 날이에요. 어. 근데 쌀이 눈 내리면 추운 거예요. 날씨가 쌀쌀해서. 다음에 꼭 오겠습니다. 네, 다음에 또 가능하면 내일 모레 와요. 저기 핵 넘기 전에. 느끼네. 제가 다음에 오겠습니다. 내일 모레는 주말이잖아. 네. 오늘 주말인데 시댁 가야 돼. 갔다가 생각하고 와. 일로 와요. 알겠습니다. 감사합니다. 네, 감사합니다. 네. 건강하세요. 다음에는 지인들한테 그대로 똥 붙이고 와요. 네네. 야, 내가 좋은 장소 있으니까 내가 낼게. 네, 알겠습니다. 네. 안녕하세요.